ผลิตได้นี่ได้หลายเนาะพ่อ หลาย เพราะว่าบ่ได้ไปออกตลาด ไปขายอยู่กับบ้านก็บ่ ขาย เพราะว่ามันสิมีคนเข้ามาซื้อพร้อมเนาะค่ะ เห็นบ่ แล่นเข้ามาจากข้างนอก เขาเข้ามาซื้อ เป็นที่จนบ่ได้เอาผ้าเข้าไปไว้ศูนย์ เออ ไปขายที่บ้านเลย ผ้าเอาไว้บ้านเลย โอ้ นี่อีกแปลงหนึ่งนะคะ แม่พาเรามาดู อันนี้ของผู้ใดคะแม่ อันนี้ก็ของแม่คือกัน ก็คือหลายหม่อง แม่เฮ็ดขยันเด้นี่ หม่องใดมันเป็นน่ะ มัน เป็นสีโน่นๆแน่ แล้วก็เอามาปลูก อันนั้นเป็นตางามแน่ เพราะว่ามันทั้งอันหม่องนี่วางใต้มันเคยเฮ็ดแล้วมันให้เนื้อข้ามงาม ว่า เออ คุยดีใจอยู่เนาะ หมายถึงว่าเป็นน้ำดินบ่คะ ที่ว่าแม่ว่ามันให้เนื้อข้ามงาม จ้ะ อ๋อ คือขึ้นอยู่กับว่าดิน มันเป็นน้ำดินนะ เป็นดินแบบใดคะ มันก็เป็นดินอันร่อนทั่วไป แต่ว่ามันเป็นจั่งใดล่ะ คือจั่งอันทางโน้นบ้านเก่าที่เพิ่นไปปลูกว่ามันงามๆนี่ มันจะเป็นดินจั่งใดล่ะป้า ก็ดินปนทรายแน่ ก็ดินปนทรายแน่ ล้วนๆเนาะค่ะ จ้ะ แต่ ระบายน้ำดี จ้ะ ระบายน้ำดี เป็นดินที่บ่ค่อยอุ้มน้ำอิหยังซี้ อ๋อค่ะ เพราะว่าถ้าอุ้มน้ำ ถ้าน้ำมันขังแน่ เราก็จะบ่ เนี่ยแม่ มันบ่ค่อยมีโรคแมลงรบกวนอีกต่างหาก เขาต้องปลูกเฉพาะฤดูฝน เพราะว่าฤดูฝนเนี่ย ไม่ต้องได้รดน้ำ อาศัยน้ำฝนอย่างเดียว ก็อาศัยธรรมชาติ บ่ได้ลงทุนอีกหลาย มีแต่ค่าไถกับค่าเมล็ดพันธุ์ แล้วก็ค่าเอาหญ้าซื่อๆเนาะค่ะ แต่ดี ถ้าเลือกพื้นที่ดีก็จะงาม ต้นแน่นดีเนาะพ่อเนาะ หลายแม่ของเราแม่ ตอนเฮ็ดอันหม้อย้อมพุ้นล่ะ ยากตอนเฮ็ดหม้อย้อม เป็นหยังคือว่าจั่งซั้นบัดนี้ เฮ็ดหม้อย้อมนี่มันก็เป็นส่วนผสมอีกเด้ แล้วมันก็มีการ เฮาต้องเฮ็ดให้มันได้สัดส่วน เออ สัดส่วน บ่ซั้นมันสิบ่มี มันสิน้ำครามสิบ่ออกเนาะ จ้ะ บ่ได้ บ่ออก อีกแปลงหนึ่งนะคะ นี่ล่ะ แต่ละผู้เฮ็ดหลายก็สิประมาณนี้ล่ะ จั่งซี้ล่ะ ของแม่นี่สิเป็นหลายอยู่เด้นี่หนูว่า หั่นล่ะ ก็จะคิดว่าสิอยู่ประมาณนั้นล่ะ ของแม่นี่เป็นหลายอยู่